สวัสดีจ้า มื้อนี้สาวเรืองชวนพี่น้องกินตำ 30 กีบ หรือตำสบายนาง สีสันจัดจ้านแซ่บนัวจ้า ผักเฮามื้อนี้มีชะอม ผักกัญจอง หน่อไม้ต้ม มะเขือ ผักบุ้ง แล้วก็มีส้มผักมากินแกล้มนำจ้า มาลงมือกินกันเลยจ้า เว้าหลายเว้าโดนบ่ได้หรอก น้ำลายแตก มาจ้า มายุ่มนำกัน แซ่บๆ นำกันจ้า คำเดียวตาแจ้งเลย ชะอมงามงาม บางชิ้นก็หั่นชิ้นใหญ่ๆ หิวข้าว หิวข้าวแต่บ่มีข้าวเด้อ กินเส้นแทนข้าวจ้ะ ผักกัญจองลวก หน่อไม้ต้มในน้ำย่านางจ้ะ เขาต้มใส่ถุงไว้แล้วนะ ลวกสะใบนางให้กรุบกรอบ ต้มน้ำให้เดือด เอาลงลวกแล้วก็ขึ้นน็อกน้ำเย็นจ้ะ ส้มผักส้มกำลังแซ่บ เข้ากันดีดีกับส้มตำ แต่แนวส้มๆ ใส่กันเนาะ มักเวลาเคี้ยวแล้วมันกึดๆๆ ดี ถ้าใส่ก๋วยเตี๋ยวแฮ่งแซ่บเนาะ ก๋วยเตี๋ยวน้ำตกเด้อ แซ่บคัก กินส้มตำก็เว้าหาก๋วยเตี๋ยวเนาะ กินก๋วยเตี๋ยวก็เว้าหาส้มตำ แนวมักมีอยู่สองอย่างว่าติ เผ็ดเข้ากันดีดี หน่อไม้ต้ม ส่บักพริก เป็นปลูกบักพริกกินเองเนาะ สำหรับคนมักกินเผ็ดเนาะ บ่เผ็ดมันก็บ่แซ่บจ้ะ ส้มตำเช้าเลยสิกินรสเผ็ด เผ็ดนำ เปรี้ยวตาม แล้วก็นัวๆ นัวปลาร้า นัวผงชูรส ส้มตำนี่ขาดบ่ได้เด้เนาะ เป็นคือเช้าเลยบ่ กินทุกมื้อ อาหารหลักเลย บ่กินคาบหนึ่งก็ต้องกินคาบหนึ่ง อิ่มแล้วจ้า ขอบคุณที่การติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า